މިގަޑީގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ހަބަރުތަކުގެ ސުރުހީތަކުގެ ތެރޭގަ، އިއްޔެ މާލޭ ސަރަހައްދުން ކުއްލި ގޮތަކަށް ކަރަންޓު ކެނޑި، އެތައް އިރެއްވަންދެން ހިދުމަތް ނުލިބި އޮތުމުން، އާއްމުންނަށް އެތައް ދަތިތަކެއް ކުރިމަތިވެ، ވިޔަފާރިތައް ހުއްޓިފަ އޮތުމުން އެކަން ސަރުކާރުގެ ސަމާލުކަމަށް ގެނައުމަށް އިދިކޮޅު އެމްޑީޕީން ރައްޔިތުންގެ މަޖިލީހަށް މިއަދު ހުށަހެޅި ކުއްލި މައްސަލަ ބޭރުކޮށްލުން. ކުޑަ އިންޓަރެސްޓް ރޭޓުގަ ބޯހިޔާވަހިކަމަށް ލޯނު ދޫކުރާ ހިޔާވަހި ފައިނޭންސް ސްކީމުގެ ދަށުން ލޯނަށް އެދި 2200 އަށްވުރެ ގިނަ މީހުން ފޯމް ހުށަހެޅުން. ސުޕްރީމް ކޯޓުގެ ހުސްވެފައިވާ ފަނޑިޔާރުކަމުގެ ދެ މަގާމަށް ހައިކޯޓުގެ ފަނޑިޔާރު މުހައްމަދު ސަލީމާ، އެ ކޯޓުގެ ކުރީގެ ފަނޑިޔާރު އަބްދުﷲ މުހައްމަދަށް ރުހުން ދިނުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގެ ޖުޑިޝަރީ ކޮމިޓީން ދިރާސާ ކުރަން ނިންމުން. ޕޮލިސް ކޮމިޝަނަރގެ މަގާމަށް ފުލުހުންގެ އިދާރާ ވަގުތީ ގޮތުން ހިންގެވުމަށް މިހާރު ހަވާލުވެ ހުންނެވި ޑެޕިއުޓީ ކޮމިޝަނަރ އިސްމާއިލް ނަވީނާ، ކުރީގެ އެކްޓިން ސީޕީ ފަރްހާދް ފިކުރީ އަދި ސައުތު ޕޮލިސް ކޮމާންޑަރ އެސިސްޓެންޓް ކޮމިޝަނަރ އަޙްމަދު ޝަމީމް ކުރިމަތިލެއްވުން. މި ހަބަރުތަކުގެ އިތުރު ތަފްސީލްތައް ހޯދުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.